हाय फ्रेंड्स, वेलकम बैक टू अवर चैनल। लैब टेक्नीशियन की सैंपल कलेक्शन मन विधंगा तीयालो मुंदु वीडियो चूसुकुन्नामु। वीडियो टेक्नीशियन गानी प्लेबोटमिस्ट गानी ए विधंगा सैंपल ए टेस्ट को ए ट्यूब एंचुकोवाली ए विधंगा तीयाली अने दानिनि तेलुसुकुंदाम फ्रेंड्स। एंदुकंटे मस्ट अंड शुड प्रति ओक्क टेक्नीशियन की ई टेक्निक अनेदि तेलियाली। ई तेलकुंटे मन सपोज ओवरऑल ब्लड टेस्ट मनमेस्टा काबी सपोज यूरिन टेस्ट अभी चेयलेम कदा तरह अदे विधा बाडी फ्लूइड्स उठाई दाँटो मन ब्लड एना मैं एस्टिमेट चेयलेम कदा ब्लड तो मोस्टली मन 90% मन ब्लड अन्नी टेस्ट ए टेस्ट की ए कंटेनर ट्यूब मन शांपल दी तेजक फ्रेस फस्ट आफ् आल वे ईडीटी ट्यूब अंदर की रोटे ट्यूब ईडीटी अंटे दींट वे ईडीटीए उ ईडीटी अंटे इथिलीन डायअमाइन टेट्रा एस्टेट इदेंटे यांटीकोएगुलेट पनचे रक्त गड्ड कटक इदे सीबीसी टेस्ट हिमोग्लोबिन टेस्ट तरवा ब्लड ग्रूपिंग टेस्ट नेक्स्ट वन वे सीडी थ्री सीडी फोर सीडी एट एचएलए बी 27 नेक्स्ट वे मालिक्युलर टेस्ट मालिक्युलर बायोलॉजी एचबीवी पीसीआर एचआईवी आरएनए पीसीआर तरवा एर्पेक्स सिंप्लेक्स वायरस वीटन्नीटी कूडा यूज चेस्तारु। नेक्स्ट वन वच्चेसी सोडियम क्लोराइड इदि बॉटम कलर वच्चेसी मनकु याश कलर लो उंटुंदी टाप कलर वच्चेसी कूडा याश कलर ए उंटुंदी दीन्नी ग्लूकोज अंटे स्पेशल गा ग्लूकोज ट्यूब अंटारु। दींट्लो फास्टिंग पोस्ट लंच आरबीएस अंड जीटीटी अंटे ग्लूकोज टालरेंट टेस्ट रिमेनिंग वच्चेसी जीसीटी ग्लूकोज चालेंज टेस्ट దీని కూడా వాడతారు ఫ్రెండ్స్। దీంట్లో ఎందుకు ఈ ట్యూబ్ ను వాడాలి సీరం తో చేయలేమని చాలా మందికి డౌట్ రావచ్చు। సో ఎందుకు వాడాలంటే దీంట్లో మన బాడీలో ఉన్న బ్లడ్ లో ఉన్న షుగర్ లెవెల్స్ అనేటివి డౌన్ కాకుండా స్టేబుల్ చేస్తుంది। అందుకనే దీనిని ఓవరాల్ గా దీనే వాడడానికి ట్రై చేయండి, చాలా వాల్యూస్ అనేటివి పర్ఫెక్ట్ గా వస్తాయి। మామూలుగా మనం ల్యాబ్ లో అప్పుడప్పుడు రిజల్ట్ మనం రీడింగ్ తీసుకోవడానికి అయితే సీరం లో చేసుకోవచ్చు, కానీ सपोज इप्पुडु तीसी मनं 1 अवर् तर्वात 1.5 अवर् तर्वात 2 अवर्स तर्वात मनं ग्लूकोज टेस्ट चेस्ते मात्रं वाल्यूस अनेटि सीरम लो प्रापर रावु। ई सोडियम क्लोराइड ट्यूब तीसुकोनि वाडिनट्लयिते मनकु खच्चितमैन वाल्यूस अक्युरेट वाल्यूस वस्तायि फ्रेंड्स, अंदुकने दीन्नि मनं सेलेक्ट चेसुकोवाली फ्रेंड्स। नेक्स्ट मनं वच्चेसि एसएसटी। एसएसटी अंटे सीरम सेपरेट ट्यूब, दीन्नि जेल एक्टिवेट ट्यूब कूडा अंटामु। एंदुकंटे दींट्लो जेल उंटुंदि प्लस क्लाट ऐक्टिवेटर उ जेल प्लस क्लाट ऐक्टिवेटर इधर टाप कलर वे येलो कलर लेदा गोल्ड कलर उ दीन वे मन रोटीन बायोकेमिस्ट्री टेस्ट इम्यूनोलॉजी टेस्ट लेदा मन सीरोलॉजी टेस्ट यानी ये टेस्ट वो फ्रेंड्स फ्रेंड्स दी ट्यूब मन मन बायोकेमिस्ट्री सपोज टेस्ट रोटीन अंदर तेजे उमूल सीरम क्रिएटिनिन यानी ब्लड यूरिया यानी లేకపోతే థైరాయిడ్ ప్రొఫైల్ గాని లేకపోతే ఎఫ్ఎస్ఎచ్ గాని ఎల్ఎచ్ గాని ప్రొలాక్టిన్ గాని బీటా ఎస్సిజి గాని ఈ విధంగా చాలా ఒక హార్మోన్స్ మనం ఈ ట్యూబ్ ను వాడుకోవచ్చు। ఈ ఒకే టెస్ట్ కాదు, ఇంకా చాలా మనకు హెచ్ఐవి ఎలైజా గాని హెచ్బిఎస్ఏజి క్లియా గాని లేదా యాంటీ హెచ్బిఎస్ యాంటీబాడీ గాని ఐజిజి ఐజిఎం గాని లేకపోతే టార్చ్ ప్రొఫైల్ గాని ఈ అన్ని టెస్ట్లు మోస్ట్లీ 90% రొటీన్ సీరం తో చేసే టెస్ట్లు అన్నింటికి ఈ ట్యూబ్ ని వాడొచ్చు ఫ్రెండ్స్ మనం, బెటర్। ఎందుకంటే ఇంకా మనకు నెక్స్ట్ వన్ వచ్చేసి రెడ్ ట్యూబ్ కూడా ఉంటుంది మన క్లాట్ యాక్టివేటర్ తో ఉండేసి దాని కూడా వాడొచ్చు। సో దానికి దీని డిఫరెన్స్ ఏంటంటే మనకి లాంగ్ ట్రాన్స్పోర్ట్ లో గాని సపోజ్ అవుట్ సోర్స్ గానికి మనం వేస్తున్నాము దానికైనా సరే లేకపోతే మనం సీరం సెపరేట్ చేయకుండా చాలా సేపు పెట్టినా లేకపోతే ట్రాన్స్పోర్ట్ లట్టు మనం వేసినప్పుడు కూడా లైజ్ అవుతుంది రెడ్ ట్యూబ్ లైట్। దీంట్లో అయితే మనం సెపరేట్ చేయకుండా సెంట్రిఫ్యూజ్ చేసి పెడితే సరిపోతుంది। అసలు ఈ బ్లడ్ సెల్స్ అనేటివి ఆర్బిఎస్ ఉంటాయి కదా, మొత్తం జెల్ కింద మనకు సెడిమెంట్ అవుతుంది, దాంతో మనకు సీరం పైన ఉన్న సీరం కింద ఉన్న మన బ్లడ్ సెల్స్ అనేటివి అస్సలు మనకు మిక్స్ కాదు ఫ్రెండ్స్, ఇది దిస్ అడ్వాంటేజ్ మనకు మంచి। నెక్స్ట్ మనం వచ్చేసి గ్రీన్ కలర్ టాప్ సోడియం హైపారిన్. ఈ సోడియం హైపారిన్ ట్యూబ్ ఎందుకు వాడతామంటే మనము ఏ టెస్ట్ లకు వాడతామని అనుకుంటే మన బాడీలో ఉన్న అమోనియా టెస్ట్ కానీ లేదా మన ఉన్న బాడీలో ఉన్న క్రోమోజోమల్ కౌంటింగ్ కానీ అంటే క్యారియోటైపింగ్ టెస్ట్ మెయిన్ గా వాడతాము దీనికి, లేదా ఇంకా హెచ్బి యొక్క ఆస్మోటిక్ ఫెసిలిటీని అంటే
आरबीसी अंटे रेड ब्लड सेल्स फ्रेजिलिटी टेस्ट गानी चूडडानिकि कूडा खच्चितंगा मन ई ट्यूब नु वाडोच्चु फ्रेंड्स. नेक्स्ट वन वच्चेसि ब्लैक कलर. ब्लैक कलर ट्यूब वच्चेसि ईएसआर ट्यूब अनि अंटारु. दीन्नि ఎందుకంటే సెపరేట్ గా మనం ఈఎస్ఆర్ కే వాడతాం కాబట్టి ఈఎస్ఆర్ ట్యూబ్ అని రొటీన్ గా అందరికీ తెలుసు. దీని గురించి పెద్దగా చెప్పే అవసరం లేదు. దీంట్లో ఈఎస్ఆర్ సొల్యూషన్ అనేది యాడ్ అయి ఉంటుంది. మనకి చూసినట్లయితే ట్యూబ్ లో మీరు విజిబుల్ గా దాంట్లో మనం బ్లడ్ వేసేసి బాగా ప్రాపర్ మిక్స్ చేసి ఈఎస్ఆర్ స్టాండ్ కి మనం వెస్ట్రన్ నిర్మితల్లో ఈఎస్ఆర్ టెస్ట్ అనేది మనం చేస్తాం ఫ్రెండ్స్. 1 అవర్ కి ఒక రీడింగ్ తీసుకుంటాం, సెకండ్ అవర్ కి ఇంకో రీడింగ్ తీసుకుంటాం. దీని స్పెషల్లీ ఈఎస్ఆర్ ట్యూబ్ అంటాం. ఈఎస్ఆర్ కి వాడొచ్చు, దీని గురించి పెద్దగా చెప్పిన అవసరం లేదు. ఈవెన్ బేసిక్ మనకు ట్రైనింగ్ మామూలుగా ఉన్న టెక్నీషియన్ కూడా తెలిసిపోతుంది, దీని గురించి పెద్దగా చెప్పిన అవసరం లేదు. నెక్స్ట్ వన్ వచ్చేసి స్కై బ్లూ కలర్ పీటీ ట్యూబ్. పీటీ ట్యూబ్ అంటే రొటీన్ గా అందరికి తెలుసే, దీని గురించి ఎక్కువ చెప్పాలని అవసరం లేదు. పీటీ ట్యూబ్ వచ్చేసి స్కై బ్లూ కలర్ లో ఉంటుంది టాప్ వచ్చేసి. దీంట్లో కూడా సోడియం సిట్రేటే యాడ్ అయి ఉంటుంది. బట్ మనకి ఇంతవరకు ఏ సర్ ట్యూబ్ లో కూడా సోడియం సిట్రేటేడే, దీంట్లో కూడా సోడియం సిట్రేటేడే. బట్ దాంట్లో లిక్విడ్ ఫామ్ లో ఉంటుంది, దీంట్లో నాన్ లిక్విడ్ ఫామ్ లో ఉంటుంది. దీంట్లో 3.2% ఉంటుంది సోడియం సిట్రేటెడ్ పీటీ ట్యూబ్ లో వచ్చేసి. దీన్ని ఎస్పెషల్ ఎందుకు వాడతామంటే కోయాగ్యులేషన్ ఫ్యాక్టర్స్ కోసం మెయిన్ గా వాడతాం. సపోజ్ ప్రోథ్రాంబిన్ టైప్ అంటే పీటీ విత్ ఐఎన్ఆర్, దీన్నే మనం ఆ విధంగా కూడా పిలవచ్చు. చాలా మందికి పీటీ ఐఎన్ఆర్ అంటే కానీ పీటీ ఐఎన్ఆర్ అంటే ప్రోథ్రాంబిన్ టైప్ విత్ ఐఎన్ఆర్ అంటాం. తర్వాత ఏపీటీటీ టెస్ట్ అంటే చాలా మంది తెలియదు, యాక్టివేటెడ్ పార్షియల్ థ్రాంబోప్లాస్టిన్ టైమ్. ఇది కూడా మన బాడీలో ఉన్న కోయాగ్యులేషన్ ఫ్యాక్టర్ ఒకటి. నెక్స్ట్ వన్ వచ్చేసి ఫైబ్రినోజెన్ లెవెల్స్ కూడా మన ఫ్యాక్టరే ఒకటి, క్లాటింగ్ ఫ్యాక్టరే. నెక్స్ట్ వచ్చేసి యాంటీథ్రాంబిన్ 3, డి డైమర్, ఇట్లా ఈ అన్ని టెస్ట్లకి మనం వాడొచ్చు ఈ పీటీ ట్యూబ్ ని ఫ్రెండ్స్. దీన్ని మనం పీటీ ట్యూబ్ స్పెషాలిటీ ఏంటంటే అసలు దీంట్లో శాంపుల్ తీసుకున్న తర్వాత బాగా ప్రాపర్ మిక్స్ చేసిన తర్వాత మినిమం సెంట్రిఫ్యూజ్ అనేది మనం నోట్ చేసుకోండి, చాలా మందికి తెలియదు అనుకుంటా. ఎందుకంటే ప్రాపర్ మిక్స్ చేయకుంటే ప్లాస్మా అనేది ప్రాపర్ గా రాదు, వాల్యూస్ కూడా ప్రాపర్ గా రావు. దీని సెంట్రిఫ్యూజ్ కూడా 15 మినిట్స్ మనం 3000 ఆర్పిఎం వద్ద సెంట్రిఫ్యూజ్ చేయాలి, లేకపోతే వాల్యూస్ అనేటివి ప్రాపర్ గా రావు. దీంట్లో వచ్చేసి మనకు ప్లాస్మా అనేది ప్లేట్లెట్ పూర్ ప్లాస్మా అని అంటాం దీంట్లో వచ్చేదాన్ని. దీనితోనే మనకు క్లాటింగ్ ఫ్యాక్టర్స్ అనేటివి ప్రాపర్ గా రావడం జరుగుతుంది. సో ఇది నోట్ చేసుకోండి ఫ్రెండ్స్, బాగా గుర్తు పెట్టుకోండి. ఇంకా మీకు ఈ వీడియో బాగా నచ్చిందని అనుకుంటున్నాను. ఈ వీడియోలో మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఇంకా ఏమైనా సబ్జెక్టు గురించి మీకు కావాలనుకుంటే కామెంట్ చేయండి, నాకు షేర్ చేయండి, నేను దాని గురించి మీకు ఆన్సర్ ఖచ్చితంగా ఇస్తాను. కాంటాక్ట్ అయ్యి లేదా నేను ఇంకో వీడియో ద్వారా కూడా మీకు ఆన్సర్ అనేది ఇస్తాను ఫ్రెండ్స్. ఈ వీడియో అయితే మీకు చాలా నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే మీరు కామెంట్ బాక్స్ లో కామెంట్ ఇవ్వండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.